สวัสดีค่ะพี่น้อง สำหรับคลิปนี้มาอัปเดต มากินมาอยากอยู่สวนเด้อค่ะเด้อ ตอนนี้ไปถึงไหนแล้ว ห้องน้ำกำลังสิปูกระเบื้อง สองหน่วยตัวว่าหั่นสิได้กิน เก็บบักแตงสดๆ จากต้น จักหน่วย หน่วยหนึ่ง สิได้กินหน่วย เก็บกินเล่นเบิด เขาเก็บกินเล่นแล้ว แต่เพลงสายเลาะ มาฮอดสายแล้ว สวัสดีค่ะ คือเป็นตื้นๆ รอดนี่ อยู่รอดนี่นะ มีคนถามสูตรนี่แหละครับ ถามสูตรก็คือ ตอนนี้กำลังปูกระเบื้อง เพราะว่าอยากฮู้สูตรน้ำหมัก เขาไปถามส่องตาเพลงสายเลาะพุ้นเด้อค่ะพี่น้อง น้ำหมักปลานิล ก็เอาขี้ปลา ขอขี้ปลานำแม่ค้าเพิ่น ขี้ปลาเกล็ดปลาแม่นบ่ตาเพลง ตัวนี้เนื้อทั้งตัวล้วนๆ เลย นะ ของมาตรฐานนะ อยู่ จ๊ะ ลงทั้งตัวเลย บ่ โอ้ ปลานิลใต้ของเจ้าอะนะ แม่น แล้วก็จั่งใด หมักลง หมักลง ส่วนผสมก็มีพวกกากน้ำตาล หมักไว้ ใส่น้ำ ใส่น้ำบ่ ใส่ ใส่ น้ำเทลงไป น้ำ ถิ่มปลาลงไป น้ำ เพิ่นตอบในคอมเมนต์ดีกว่า น้ำแล้วแต่ใจมัก นะ แม่น กับเนื้อปลา ปลาเฮานำส่วนประกอบหลายปานใด ปลาเฮา อ๋อ จากโลนึงขึ้นไป ตามอัตราส่วนกับน้ำ ปลาเป็นโตสดๆ เลย เพราะน้ำนี่ประมาณท่วมตัวปลา ใส่ได้ตั้งแต่ถังสีเฮานี่ บักถังสีใหญ่เฮานี่ บัก ถังสี 19 18 ลิตร เป็น 18 ลิตร เออ เริ่มต้นจากนี้ไปปลาโลนึง ถังสี แต่ของสูตรของตาเพ็งใส่หมดนั่น ยอดสะเดาอันใดก็ใส่ ใส่ยอดสะเดานำ แม่น สะเดาก็ใส่ กันแมงเห็นบ่ท่าน แมงก็ได้ แมงบ่เข้า อ๋อ ยอดสะเดาเปลือกมันก็ได้ หน่วยก็หน่วยมันก็ได้ ยายอาจเอาบักนัดมาใส่หยัง บักนัดให้มันย่อยสลายกระดูกปลานิล โอ้ ปลาย่อยสลายกระดูกปลานิล บักนัดนั่น คันบ่มีก็ มันสิเป็นกลางอยู่ ปลานิลกับอีหยังได้บ่ ปลานิลกับ ปลานิลกับกากน้ำตาล เอาตัดภาพมาทำกินอยู่ทางนี้ก่อนค่ะ ค่ะ มาเฮ็ดเมนูหยังคุณยาย ก้อยไข่มดแดง แม่น ที่เฮาไปหามา เฮาต้องมากินพร้อมกัน มากินนำกัน ไป นี่ไข่มดแดงที่แหย่มา ไปแหย่ต้องกินพร้อมกัน ได้ถ้วยกระบะใหญ่หนึ่ง เตรียมเครื่องแล้ว ซอยหอม หอมเป ผักชี สิงไค นะ ขั้นตอนการปรุง แกงดีคักเลย มันบอก หิวหิวหิว โอ้ย แกงดีคัก เมื่อคืนมันบอก ให้ แกงดีคัก ยายทวนบ่ได้ใส่พวกหลอดตะเกียบหลอดอันนี้แน่นะ ใส่ว่า บ่แบบนี้เลยมันเจ๋ง ใส่ว่าตะเกียบ แบบนี้ก็มี เฮาสิไปเอา เด้อพี่น้องเอ้ย มากินก้อยไข่มดแดง อย่าใส่เยอะของ พอก่อน เอาอีกบ่ มา บ่ใส่น้ำปลาแดก เดี๋ยวใส่แต่ส่ำนี้พอ เอาใส่เลยยาย ใส่ลงมาเลย ยังหลายๆ เนาะ ยังว่าของแถลงขึ้นตัว มันขึ้นเวลาก้อย เออ เห็นบ่ เต็มกระบะเลย คือบ่ใส่หมด ใส่เบิดสวนเลยนะ เด้อพี่น้อง โอ้ย เจ้าผู้เพิ่น ก้อยไข่มดแดง หาเงี้ยมันบ่แห้งหรอก แม่นหยัง ว้าย บ่มี เจ้ามีอยู่นั่นเด้ มดแดงไง เออ มดแดงน่ะว่าแซ่บ แดงมันครบแต่ก็แดงนั่นมันหมู่ครบ ครบแต่กลางคืน บ่ครบจะได้ งับไว้ ยังว่าบ่ครบ แต่ปากมันนี่ได้เดียวโพด มาแล้วแล้ว ขึ้น ขึ้น เตรียมโต๊ะ เตรียมโต๊ะ มาเข้ามาติล่ะ ทวน ยูโรมันไปไสวะ คือบ่มากินของ โอ้ย หาโลมานั่งนี่ สิได้มาฮอดนี่บ่นี่ มาแม่ลุงเอาเว้ย สวัสดีครับ สวัสดีจ้า มาเด้อ มาเด้อจ้า มากินข้าวกับไข่มดแดงด้วยกันเด้อจ้าเด้อ ก้อยไข่มดแดง ก้อยไข่มดแดง เดี๋ยวพักตรงนี้ดีกว่า อันไหนก็แซ่บ แซ่บตา ของอีสานบ้านเฮา ลม อะไรอะไรก็อร่อย กินมาหมดนี่ มาตาโส กินแล้ว อยู่กับผัดกะเพรา นะ ผัดกะเพราหมู แล้วก็อ่อมหมู ห่วย มันบ่อยากให้กิน ก็ทอดไข่ ใส่หมูสับ แซ่บ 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 ห่วย ว่าแต่คนกวกกู้เรื่อง มาเด้อ มาเด้อ อยู่ผู้อยู่คน แฟนคลับ แซ่บ แซ่บเว้ย โอ้ คนยกมือ เยี่ยมเยี่ยม เยี่ยมเยี่ยมมองมอง นกขุนทองร้องอู้ มา แล้วแท้ลูกตัวก็จืนเจ้าคือกันเนาะ เออ นั่งแข่งกันกับตาทอง โอ้ย อยู่พุ่น นี่ เขา แจ่วหูกระโดด ตี 4 ครึ่ง ยายก็ตี 4 บ่ได้มาเฮ็ดหยัง มาก่อไฟนั่งกินกาแฟ นะ เอา เรียกว่าเห็นลุงเปิดไฟตั้งแต่ตี 4 พุ่นแหม นั่นแล้ว ต้มน้ำกาแฟเลยน่ะ เนาะ แบบนี้เนาะตาเพิ่ง ให้ไปหูเมือ แต่กี้ตื่นตี 2 อยากหัวตาเพิ่ง พอเฮ็ดงานแล้ว พอไป เอาอาหารกิน หลงห่อข้าว รวดเร็วทันใจเลยค่ะพี่น้อง ทีมงานสาวเจิด ไปหาเขียดมา แล่นออกมา หากินหาอยาก ชุดฮันนีมูนอยู่เถียงนาน้อย เถียงนาน้อย เอิ้นตาโดยมา ตาโดยป้อนข้าวหมอน้อย ป้อนข้าวตาน้อยอยู่ ตาน้อยแล้วก็มาดอก มาบ่ได้ ตาน้อยปานใด เป็นหลานเจ้าบ่แม่นติ เออ ก็เอิ้นมันสิเป็นหยัง เอิ้นตาน้อย พาเอิ้นไปทั่วที่ บ่อยู่กับหลาน ป้อนข้าวลูกชาย แซ่บอีหลี เอามาเบิ่ง เอาเบิ่ง อันที่พ่นจวด กินไข่มดแดงแม่ บ่ แพ้ ตื่น แพ้ไข่มดแดง ดีอยู่ แพ้ของสูง ไข่นั่นก็บ่แพ้ ของบักยองอยู่สูง แพ้ไข่สูง เพราะไข่ต่ำไข่บ่แพ้ อยู่แถวสระบุรีเอาหินมาแปะเนาะ หินแผ่นไหม ไปหาเก็บเอาก็ได้ บ่ต้องซื้อก็ได้ ประดิษฐ์ประดอย ฮะ ประดิษฐ์ประดอยให้งาม เก็บเอาตัวมันแตก ที่เขา พอได้ครับ ได้สำนึกแปะเลย ที่หล่นจากรถนั่นแม่นบ่ หล่นจากรถขน บ่เดี๋ยวหม่องเขาไป ระเบิดหิน วันนี้สิเขาบุกเข้าไปเห็นหยัง พี่น้อง คนในห้ามออก คนนอกห้ามเข้า ไปเก็บหิน เดี๋ยวไปงวดนี้กูไปถอนแถวนั้นแหละ เดี๋ยวกูใส่ถุงปุ๋ยมาให้ เออ หม่องวัดเวียดนามเด้อ หลาย นั่นละ ที่มันระเบิดค้างๆไว้นั่น เอาแต่กะหินแม่น้ำ อิหยัง ไม่ใช่ก้อนเสานะ บ่แล้วหินนิดหน่อยนี่สิ เกิดมาหม่องบ่สมเลย หินสีนั่นสีนี่ตัว เอาแหกแขวน หินแม่น้ำ ตรงไหน เอาให้ร้านนะ หอมกินไข่ เอาอีกแสนมันคือบ่ ลุงโสไปไสมื้อนี่ ฮะ ไปไส มื้อนี้นะ ไปมาแล้ว ว่านั่น มึงเติมเงินได้บ่ บ่ งดฮอดวันที่ 25 เงินบ่ ของงด มันเป็นหยังประยุทธ์มันงดนะ บ่ เงินในบัญชีข่อยมันเบิด เออ เลยปิดไว้ กูว่า นั่งว่า มึงว่ามึงสิเติมเงินให้กูตั้งแต่มื้อมึงมา แต่กี้เติมมาได้อยู่ ก็เลยว่า เอาไปซื้อของเบิด จ่ายของ อีแตนว่าท่านมาเดี๋ยวน อกจากไปเติมอยู่เฮือนยายแดง บัดมอไซค์มันเอาไปแหมมึงเอาไปจอดไว้ที่เฮือนกูอยู่นะ ไอ้พ่อใหญ่น่ะ พ่อใหญ่ประเสริฐ ไดนาโม ให้ละถ้วยหน่อยเนี่ย ถ้ามีย่างไปก็ได้ว่า มึงย่างไปกลัวไปขายบ่ โอ้ย ผักมีกี่ใบ ที่จะเต็มนี่ เอ้า เอาเยอะ เอาเพิ่ม แซ่บพี่น้อง ก้อยเต็มอันนี้เลย ตัวกินละผักเลย กินตอนเลย เน้นตอน